พี่น้องเป็นกำลังใจให้หมอลำอีสานนครศิลป์ โอ้ย ไปหาเงินหาคำไปลำกะปานพ่อปานไปสงครามพี่น้องเอ๋ย ตีกันเป็นตาย้านอีหลี บ้านแซงพิน อำเภอเมือง จังหวัดอุดรธานี พี่น้องเอ๋ย บางวันที่ 20 นั่นไปเล่นอยู่บ้านแซงพิน คนกะหลายหลาย ปรากฏคนหลายคักหลายแน่ เป็นหมู่บ้านมักม่วนพะนะว่านั่น ไทบ้านไทเมืองหมู่บ้านออกเงินกันเพื่อมาจ้างหมอลำพี่น้องเอ๋ย จักม่วนบ่ม่วนแหน่ พากันลุกเต้นตั้งแต่ 5 ทุ่มพะนะว่านั่นน่ะ เขาเจ้าร้องเพลง เขาเจ้าเต้นโชว์กันอยู่นั่น เต้นนำเขาเจ้าตั้งแต่ 5 ทุ่มพี่น้องเอ๋ย บัดนี้ช่วงลำเลี้ยงเนาะ ช่วงลำเลี้ยง ลำบ่ทันได้ตีกันพะนะว่านั่นน่ะ จนมาตำรวจก็เลยไปบอกว่าให้ลดเสียงลงแน่ เบาเสียงลงเพื่อสถานการณ์มันจะได้ดีขึ้น เพราะเสียงดังนี่มันฮึบฮึบฮึบเลยเนาะ ใจคนมันม่วนมันๆ นะ เบาเสียงลงพะนะว่า ปานนั้นตี 2 มาตีกันอีก ป๊าด มันคือมาตีกันหยังกะดอกกะเดีย พี่น้องเอ๋ย วัยรุ่นหลาย ผู้นำชุมชนก็เลยเข้าไปบอกบัดเนี่ย ให้ลดเสียงลงอีกแน่ ลดเสียงลงอีกแน่ พะนะว่านั่นน่ะ ลดเสียงลงกะพอปานเก่าพี่น้องเอ๋ย โอ้ย มาดุเดือดคักแท้ คือบ่พากันไปชายแดนเขมรพู้น ไทบ้านเสียงพินหรือไทบ้านใดบุ คือมือมาแต่ทางอื่นทางอื่นกะบ่จักพี่น้องเอ๋ย กะสิบ้านใกล้เคียงเคียงแหน่ เสียงพินแหน่ปนกันละเนาะ เอาสิซะเปียง คันสิเข้าชายแดนเทื่อหน้า พากันอาสาไปเป็นทหารแหน่เปียง คือพากันดุเดือดคักแท้ มีแต่ผู้เก่งๆ คักแท้ อีพ่ออีแม่ข่อยเอ๋ย โอ้ย โพดโพ บัดนี้ตี 3 ผู้นำชุมชนรู้สึกว่า โอ้ย เอาบ่ไหว ควบคุมสถานการณ์บ่อยู่แล้วล่ะ ก็เลยขอขึ้นไปบนเวทีเพื่อประกาศขอยุติทำการแสดง พี่น้องเอ๋ย ลาวก็เว้าดีๆ เด้ ผู้นำชุมชนนั่นก็ได้ ลาวบ่ได้ฮ้ายบ่ได้ด่า ขอยุติเด้อ ว่าซั่นว่า ซุปีกะสอดแจ้งซุปีนั่นล่ะ ปีนี้ขอยุติเด้อ พะนะว่านั่นน่ะ ตอนเว้ากัน มีลักษณะคนบ่พอใจอยู่ มีกะเทยอีหนึ่งเด้อ สาวสองผู้หนึ่งเด้อ ชุดดำขึ้นเวทีน่ะ จักมันไปแอคติ้ง จักมันไปเว้าอี จักมันไปเฮ็ดอีหยังบุ โอ้ยเว้ย จนว่าบอสโนดได้ว่าให้ บอสโนดมาไลฟ์สดด่าให้ มันขึ้นไปหาสแต็กติ อีชุดดำๆ นะ มันขึ้นไปหาอีหยัง ฉันถามแน่ มึงว่ามันเลิศ มึงว่ามันเด่นซั่นติ มึงว่ามันดี คือบ่ง่างขาเก้าอี้มันนั่น ให้เขาตีกันเฮ็ดหยัง มันก็บ่ง่างขาเก้าอี้มันนั่น ว่าซั่นว่านั่นน่ะ แล้วด่าซุมตีกัน ซุมมาตีกันให้มันเจ็บมันปวด เอาอีชุดดำๆ นั่นไปตอกไปทางมันเต็มที่ ซั่นบอสโนดเอาสูนหลาย จักมันขึ้นไปหยังเนาะ อีชุดดำก็ได้ บอสโนดละว่าพี่น้องเอ้ย ก็สิแม่นอยู่ดอก ข้อยเห็นก็จักมันขึ้นไปอีหยังพี่น้องเอ้ย หลังจากผู้นำชุมชนลงได้บ่ทันใด ตีกันพี่น้องเอ้ย วุ่นวายไส้ผง ตีกันบ่ตีกันแต่ซื่อๆ เด้ โยนข้าวโยนของมาเทิงฮ้านหมอลำพร้อม เครียดว่าหมอลำบ่แสดงต่อ ก็สิแสดงต่อจั่งใด ยังว่าซุมเจ้าตีกัน ผู้นำชุมชนให้หยุด ให้หยุด เข้าใจบ่ ดึงมอนิเตอร์ลง ซากมอนิเตอร์ลงพังว่าซั่นตั๋ว โยนใส่กล่องกะพังพี่น้องเอ๋ย จอมอนิเตอร์กะพัง โอ้ย เสียหายหลายอย่างพี่น้อง โอ้ย ซ่างเป็นแต่ว่าเฮ้ย มันคือบ่มีวัฒนธรรมอันดีงามแท้ มานับมื้อหนักไปหน้า ปานกุลาขาบักนุ่นแท้ ปานอันธพาลเนาะ จั่งซี้เนาะ ปานโจร ปานผู้ร้ายพู้นแหล้ว ก็เฮ็ดกิริยามารยาทจั่งซี้พี่น้องเอ๋ย โอ้ย ซ่างเปลี่ยนขายหน้าขายตาคนเบิ่งหมอลำ จั่งซี้ล่ะข้อเสียของการเต้ยเนี่ยพี่น้อง ตั้งแต่กี้หมอลำเลี้ยงต่อก่อนมันบ่เป็นจั่งซี้เด้ เขาเจ้าตั้งใจฟังนิทาน บัดนี้เต้ยหมอลำเลี้ยงต่อก่อน คนยุคใหม่เขาก็บ่เหมาะมักเนาะ คันว่าเลี้ยงลำหลายก็ได้ ต้องเต้ย เต้ย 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 คันเต้ยมาละม่วนเต็มที่บัดเนี่ย ข้อเสียของการม่วนการเต้ยคือตีกันบัดเนี่ย ต้องยอมรับว่ามันเสียอย่างได้อย่างนะ ถ้าคุณมักเต้ย คุณต้องยอมรับว่าคุณอาจจะมีอันตรายในการชมนะ คุณเตรียมใส่เกียร์หมาไว้เลย บ้านไหนมักเต้ย มักเต้ยนะ เตรียมแล่นไว้เลย ไม่รู้มันจะตีกันยามไหนพี่น้องเอ๋ย ด้วยรักและเป็นห่วง อย่าสู่เฮ็ดจั่งซี้ถอนเว้ยเฮ้ย สิตีหยังกะดอ ซุมวัยรุ่นมันมักตีกันหยังกะดอกกะเดียกว่าพี่น้องเอ๋ย เก่งหลายแท้เด้เนาะ บัดยามหน้าฮ้านหมอลำนั่น บัดยามไปเลือกตั้งนั่นนะ ศาลใดดังหลวงพ่อใดดี ไปยกมือขอย่อมือไหว้ ซ่อยลูกแหน่เด้อ ซ่อยลูกแหน่เด้อ อย่าให้ลูกติดทหารเด้อ อย่าให้ลูกอันได้ไปติดใบแดงติ อย่าติดใบแดงเด้อ ว่านั่นว่านั่นน่ะ ยามจับขึ้นว่าซั่น โอ้ย จับใบดำใบแดง ยาดมว่าซั่น สามดอด สี่ดอด แดกใส่หูดังนี่ หันใจก็บ่ทั่วท้อง เพิ่นย้านเพิ่นติดหลาย มันยามมีหมอลำมันมาเก่งตายหยังกะดอกกะเดี้ยคักแท้ เอ้ย เก่ง เก่งใช่ไหม เก่งแล้วต้องไปชายแดน ตอนหมอลำก่อนหนึ่งเขาว่า นั่นละ ด้วยรักและเป็นห่วง หมอลำอีสานนครศิลป์ สู้ๆ เด้อ สู้ๆ เด้อ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ